มาแล้ว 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 อีหล่ามาแล้วครับ ลงคลิปแล้วเรียบร้อย ใจสิหลุดสิขาดครับ หลายมื้อเลย พ่อแม่อุ๋งอิ๋งเพิ่นลงครับ งานหยุดพักโดนยาว ฮอดวันที่ 7 พี้ละ เพิ่นสิไปทางเมืองเลยเนาะพี่น้องเนาะ บ่ได้เห็นคลิปเลยพี่น้องครับ ก็ได้เห็นอยู่ทาง กทม. เนาะ เพิ่นไปงานคายอ้อนะครับ ไปเรื่องโปรโมทภาพยนตร์คายอ้อของพ่อโจ เพิ่นก็อยู่กับพ่อโจนั่นแหละครับ หลังจากกลับมาจาก กทม. แล้วก็ พ่อเอกก็ลงคลิปรัวๆเลยพี่น้องครับ โอ้ย โล่งใจเลย ใจสิหลุดสิขาดแม่นบ่พี่น้องครับ ผู้ลางคนก็จอบหน้าจอเลื่อนแล้วเลื่อนอีกก็บ่เห็น เอามาเบิ่ง มาเบิ่งบาดเนี่ย คลิปนี้ครับ บ่าวดุลสิพาพี่พาน้องจอบอีหล่าน้อยอยู่บ้านหนองคูครับ ตอนเช้าๆนะครับ ของมื้อวานนี่เนาะ อีหล่าน้อยอุ๋งอิ๋งนะครับ ตื่นขึ้นมาก็โอ้ย เลาะเฮือนเลาะบ้านล่ะครับ พี่น้องครับ ตามประสาคนที่พักผ่อนเนาะนะครับ เฮ็ดงานมาหลายๆ แล้วก็ได้พักผ่อน เพิ่นก็มีความสุขล่ะครับ พี่น้อง อยู่บ้านหนองคูเนาะ อีหล่าน้อยว่าสิมาเบิ่งทะเลว่าซั่น ทะเลอยู่ไส บ่าวดุลก็คิด โอ้ น้ำอยู่หลังบ้านเพิ่นนะครับ พี่น้อง น้ำท่วมตอนก่อนเพิ่นสิไปครับ ตอนนี้แห้งแล้วเพิ่นว่า ว่าสิมาเบิ่งทะเลหลังบ้านแหน่ว่าซั่นเพิ่นว่าครับ มีฮอดทะเลบาดเนี่ยครับ บ้านอีหล่าน้อย เอา พี่น้อง พ่อๆแม่ๆหลายๆคนเนาะนะครับ ที่จอบเบิ่งลูกสาว บ่าวดุลนี่ล่ะคนหนึ่งครับ จอบถ่า จอบเบิ่งว่าอีหล่าน้อยสิไปไสมาหยัง จอบเบิ่งคลิปเนาะนะครับ โอ้ ใจสิหลุดสิขาดครับพี่น้องครับ เลื่อนแล้วเลื่อนอีก ได้เห็นแล้ว บัดนี้ได้เบิ่งแล้ว ยิ้มตามนะครับ มีความสุขตามอีกแล้วครับ อีหล่าน้อยอุ๋งอิ๋ง มาส่งความสุขให้พ่อๆแม่ๆ เอฟซีนะครับ ได้เบิ่งได้ติดตาม ตอนนี้เพิ่นก็อยู่ทางบ้านหนองคูพู้นล่ะพี่น้องครับ อยู่บ้านหนองคู ประจำการอยู่บ้านหนองคูครับ รอเดินทางไปบ้านติดต่อบ่ เมืองเลยครับพี่น้อง เมืองเลย บ้านติดต่อวันที่ 7 เตรียมตัวไปให้กำลังใจลูกสาว เพิ่นสิเดินทางมื้องานพู้นละ แต่ว่ามื้อนี้เพิ่นก็ยังอยู่บ้านหนองคูอยู่ครับพี่น้องครับ เอา ติดตามเบิ่ง พ่อเอกเพิ่นรายงานมา บ่าวดุลก็มาบอกต่อครับว่าเพิ่นลงคลิปแล้ว พ่อๆแม่ๆอยากเห็นลูกสาวอีหล่าน้อยอุ๋งอิ๋งก็ไปจอบเบิ่งนำกันพี่น้องครับ บ่าวดุลก็จอบอยู่ซุมื้อครับ มื้อนี้ก็เอามาเว้ากับพี่กับน้องคลิปนี้เนาะพี่น้องเนาะ ตาฮักตาแพงลูกสาว บุ้ย ได้เห็นแล้วก็มีความสุขยิ้มตาม สะออนคัก ว้าว